హాయ్ అండి. వెల్కమ్ టు ఎస్తర్ క్రియేషన్స్. ఈరోజు మనము ఏం చేస్తున్నాం మీకు అర్థమైపోయింది. ఎగ్ ఆమ్లెట్ వేసుకుంటున్నాము. దానికోసం నేను ఒక ఆనియన్, పచ్చిమిర్చి, కరివేపాకు, కొత్తిమీర తీసుకొని కట్ చేసుకున్నాను. సన్నగా కట్ చేసుకోవాలి. తర్వాత ఉప్పు, కారం, పసుపు, కొంచెం చికెన్ మసాలా, అల్లం వెల్లుల్లి పేస్ట్ వేసి అవన్నీ బౌల్లో వేసి కొంచెం ఆయిల్ వేసుకొని ముందుగా కలుపుకున్న తర్వాత ఎగ్ పగలగొట్టి బౌల్లో పోసుకొని బాగా బీట్ చేసుకున్న తర్వాత పెనం పెట్టి హీట్ చేసి ఆయిల్ హీట్ అయిన తర్వాత అప్పుడు ఆమ్లెట్ వేసుకున్నాను ఫ్రెండ్స్. ఇలా అల్లం వెల్లుల్లి పేస్టు, మసాలా, కుదిరితే మిరియాల పొడి ఇలా వేసుకొని ట్రై చేయండి. ఏమి లేకపోయినా సరే పచ్చిమిర్చి, ఉల్లిపాయ, కరివేపాకు మాత్రం కంపల్సరిగా వేసుకోండి. సూపర్గా ఉంది ఫ్రెండ్స్. అసలు మీరు కూడా ఒకసారి ట్రై చేసి టేస్ట్ చేసి కమెంట్ చేయండి. బాయ్ బాయ్.